హాయ్ అండి. అందరికీ వందనం. మన తెలుగు ముంగిలికి స్వాగతం. ఈరోజు నేను మీ అందరికీ జలుబు, దగ్గుల నుండి కాస్త ఉపశమనాన్ని ఇచ్చే వెరైటీ రైస్‌ని చూపించబోతున్నానండి. అది మరేమిటో కాదు, గార్లిక్ రైస్. దీనితో మీకు మొత్తం ఒకేసారి మీకు ఉండే ప్రాబ్లం పూర్తిగా పోతుంది అని మాత్రం నేను చెప్పను, కానీ కాస్త రిలీఫ్ అయితే ఉంటుందండి. అది కూడా మీకు వేడి వల్ల కాకుండా చలవ చేయడం వల్ల కోల్డ్, కఫ్ వంటి డిసీజెస్ వచ్చినప్పుడు మాత్రమే. సో ఇంత మంచి హెల్తీ అండ్ టేస్టీ రైస్ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో మన తెలుగు ముంగిట్లో ఇప్పుడు చూసేద్దాం. ఈ రైస్ని ప్రిపేర్ చేసుకోవడానికి ముందుగా 2 వెల్లుల్లిపాయల్ని తీసుకుని రెబ్బలుగా విడదీసి వాటికి పైన ఉన్న పొట్టుని తొలగించుకోవాలి. ఆ తర్వాత వీటిని చిన్న చిన్న పీసెస్గా కట్ చేసి పెట్టుకోవాలి. ఇప్పుడు గ్యాస్ ఫ్లేమ్ మీద ఒక బౌల్ని ఉంచి 1 టేబుల్ స్పూన్ ఆయిల్ని యాడ్ చేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత 1/2 టేబుల్ స్పూన్ జీలకర్ర, కొంచెం కరివేపాకులను యాడ్ చేసి ఫ్రై చేసుకోవాలి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత 2 ఎండుమిర్చీలను యాడ్ చేసి మిక్స్ చేసుకోవాలి. ఆ తర్వాత ముందుగా ప్రిపేర్ చేసి ఉంచిన గార్లిక్ పీసెస్ని యాడ్ చేసి ఫ్రై చేసుకోవాలి. ఇప్పుడు వీటిని ఫ్రై చేస్తూ ఒక గొప్ప వ్యక్తి జీవితంలో జరిగిన ఒక స్ఫూర్తిదాయకమైన సంఘటనను మీతో షేర్ చేసుకుంటానండి. ఆయన మరెవరో కాదు, గోష్ఠిపూర్ణుడు. ఈయన తన గురువు తనకి ఉపదేశించిన అత్యంత గోప్యమైన అష్టాక్షరీ మంత్రాన్ని శ్రీరంగంలోని రాజగోపురం పైకి ఎక్కి అందరికీ ఉపదేశిస్తారు. అప్పుడు ఆయన గురువు, నీవు నరకానికి వెళ్తావేమోనని అంటే అందరూ స్వర్గానికి వెళ్తారు కదా అని బదులిస్తారు. ఎందుకు అంటే అష్టాక్షరీ మంత్రాన్ని విన్నవారందరూ స్వర్గానికి వెళ్తారు అనే నమ్మకం ఉండేది. కానీ దానిని అందరికీ చెప్పకూడదు అనే నియమం కూడా ఉండేది. అందుకే ఆయనకి ఈ మంత్రం గురించి తెలియగానే అందరూ స్వర్గానికి వెళ్ళాలి అనుకున్నారు. ఆయన ఏమైపోయినా పర్లేదు అనుకుంటూ ఈ మంత్రాన్ని రాజగోపురం ఎక్కి అందరికీ వినిపించేశారు. విన్నారు కదండి ఆ గురువుగారు ఔన్నత్యం గురించి. ఈలోపు మన గార్లిక్ కూడా ఫ్రై అయిపోయింది. ఇప్పుడు దీనికి 1 టేబుల్ స్పూన్ కారం, రుచికి తగినంత ఉప్పు, చిటికెడు పసుపు వేసి మిక్స్ చేసుకోవాలి. ఇలా 1 నిమిషం పాటు ఫ్రై అయిన తర్వాత ఉడికించిన రైస్ని వేసి బాగా మిక్స్ చేసుకోవాలి. స్పైసీనెస్ ఎక్కువగా తినేవారైతే కారాన్ని 2 టేబుల్ స్పూన్స్ వరకు యాడ్ చేసుకోవచ్చండి. ఇంతేనండి, చాలా ఈజీ ప్రాసెస్లో హెల్దీ అయిన కోల్డ్ అండ్ కఫ్ని తగ్గించే గార్లిక్ రైస్. దీనిని సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకుని రైతా కాంబినేషన్లో కూడా ఎంజాయ్ చేయొచ్చండి. చాలా బాగుంటుంది. మీరు కావాలి అనుకుంటే ఈ రైస్కి ఫ్రైడ్ కాజుని కూడా గార్నిష్ చేసుకోవచ్చు. చూసారు కదండి, నా ఈ చిల్లీ గార్లిక్ రైస్ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, కమెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.